สวัสดีจ้า มื้อนี้เฟิร์นพากินอีกแล้วจ้า กินปลาหมึกนะจ้า เป็นหนวดปลาหมึกย่าง น้องขอมาอีกแล้วจ้า เมนูคำขอคือเก่า เป็นหนวดนะจ้า มื้อนี้เป็นเมนูเป็นตาย้านหลายกว่าเป็นตาแซ่บ แต่ว่าก็มีอะไรบ้างที่สายฝนกินไม่เป็นนะจ้า มาจ้า ขออนุญาต หนวดปลาหมึกจ้า ซิมมันก่อนนะ หน่อยๆ อันนี้น้ำจิ้ม น้ำจิ้มซีฟู้ดนะจ้า มื้อนี้ฝนใส่น้ำกระเทียมดองพร้อม ให้มันคือจั่งน้ำจิ้มตลาด วางซั่นจั่งซี้นะจ้า แซ่บ หน้าตาไม่น่ากินแต่ว่าแซ่บหลาย มาแล้วจ้า เบิ่งเสียงหัวเราะเพิ่นโลด ถืกใจคักคือเพิ่นน่ะ ย่างก็บ่เหนียวจ้ะ อันนี้ฮ้อนๆ เด้อจ้ะน่ะ ควันออกหอยๆ อยู่จ้ะ หั่นควันบ่หลายแล้ว โอ้ แซ่บจ้ะ บ่เหนียว มีแตงกวา ก่อนที่ฝนย่าง ฝนเอาไปหมักกับซีอิ๊วหวานก่อนนะจ๊ะ ให้มันสีงามจักหน่อยนะจ๊ะ แต่หั่นก็บ่ค่อยติดดอกจ้ะ ฝนบ่มักขมิ้น ฝนบ่มักกลิ่นมัน กินเป็นหนวดแล้วจ้ะบัดนี้ คือแซ่บแท้นอบัดนี้ มาจ้ะ มาปลาหมึก ผักอยู่นี่มีบ่กินนะจ๊ะ ยื่นมือไปเก็บนำเพิ่น ผักฝน มีในตะกร้า น้ำจิ้มปลาหมึกนี่ ใส่กับน้ำกระเทียมดองนี่ เข้ากันตาหน่ายจ้ะ แซ่บคัก หอมป้อมจ้ะ อันนี้พาสลีย์นะจ๊ะ ฝนเอามาแต่งหน้าคือ แต่ว่ากินได้ กินคือจั่งผักชีลาว คือเลยจ้ะ ผักชีลาวคักๆ แซ่บ ฝนบ่คิดว่าเพิ่นสิแซ่บปานนี้ ใจคิดว่าสิต้องเหนียว เหนียวแต่หนังมันจ้ะ เอาเนี่ยกัน ปุ่มๆ มัน เพราะแต่เนื้อข้างในมันกรอบ เอาปลาหมึกโดดจากมืออีกอะ สองหนวดได้จ้ะนะ อันนึงหนวดใหญ่ อันนึงน้อยก็เนี่ย ฝนหั่นกองไว้ตรงนี้นะ แล้วมันก็กำลังสิเบิดไปในไวๆ เนี่ย ป๊าด กินปลาหมึกหนวดใหญ่ๆ เบิดเนี่ย คักอยู่จ้ะ คักหลายเติบ มะเขือเทศหวาน มันแซ่บแล้ว คึดฮอดหลายคนเลยแต่บัดนี้ เดี๋ยวห่อไปหาพี่เพนกันนะ แซ่บแต่บ่เหนียว ยกถาดนี่ไปหาพี่เพนกันนะ ผักชีลาว มันกินคือคักจ้ะ ผู้ใดอยู่เมืองนอกก็จ้ะ คนแนะนำหาผักนี่ไปออมเลยเด้อจ้ะ ไปออมใส่เนื้อเลย คือแฮงกินน่ะ แซ่บจ้ะ ทั้งกินทั้งยิ้มแล้วมีความสุข แตงกวาเข้ากัน กรรไกรดีกว่าจ้ะ ตัดเป็นหนวดใหญ่ๆ เลย กินแบบเปิดพิสดาร หนวดน้อยยังเหลืออันหนึ่งจ้ะ คนเหลือบ่เห็น คันกินเบิดนี้นี่ ไขมันในเส้นเลือดก็สิหลายอยู่จ้ะ แต่มันแซ่บ น้ำจิ้มก็ได้คักจ้ะ น้ำจิ้มปลาหมึกเพิ่นเฮ็ดออกหวานน้อยนึงนะจ๊ะ หวานด้วยน้ำตาลปี๊บกับน้ำกระเทียมดอง บ่ได้พาเฮ็ดนะจ๊ะ แต่ว่าผู้ใดอยากได้ เดี๋ยวฝนสิถามฝนมาเด้อจ้ะ ฝนสิพิมพ์ให้ จะเฮ็ดได้แค่ถ้วยนี้นะ เพราะว่าฝนเฮ็ดตวงแค่ถ้วยนี้ เอาแบบรสชาติฝนกินอะเนาะ รสชาติที่ฝนที่บอกไป ถ้าเกิดว่าถามฝนมานะ ถ้าอยากได้นะจ๊ะ ถามฝนมาแล้วฝนสิเอาให้ แต่ว่ามันสิได้ประมาณแค่นี้ แค่ที่ฝนกินนะจ๊ะ ฝนเฮ็ดน้ำจิ้มน้ำใดเฮ็ดแค่เจ้าของกิน บ่อยากตัดอีกเลย แต่ก็ต้องตัดจ้ะ บ่อยากตัดนี่หมายถึงว่า ปลาหมึกนะจ๊ะ อาหารทะเล ก็รู้ๆกันอยู่ แต่ว่าต้องตัดเพราะว่าอดบ่ได้จ้ะ อยาก มันแซ่บ แบบนี้มันเหนียวจ้ะ มันจะย่านปะจ๊ะ มื้อนี้แซ่บหนวดปลาหมึกหลาย ผักบ่ยุบจ้ะ เดี๋ยวฝนไปก่อนนะจ๊ะ คันอยู่ต่อ หนวดปลาหมึกอยู่ทางหน้านี่เบิดแน่นอนจ้ะ ฝนรู้สึกว่าฝนกินได้จนเบิดอะ แต่บ่อยากกินหลายนะจ๊ะ ไขมันในเส้นเลือดเยอะมาก ไปแล้วจ้ะ ขอบคุณหลายๆจ้ะ ขอบคุณที่เข้ามาชมคลิปจ้ะ ขอบคุณที่กดติดตามให้ฝน ขอบคุณที่กดไลค์กดแชร์นะจ๊ะ ขอบคุณหลายๆจ้ะ ไปแล้วค่ะ บ๊ายบายค่ะ